హాయ్ అండి, అందరికీ నమస్కారం. ఎలా ఉన్నారు? బాగున్నారా? వర్షాకాలం వచ్చేసింది. అందరికీ జలుబులు, జ్వరాలు, దగ్గులు, పిల్లలు కూడా అండి. కుటుంబంలో ఒకళ్ళకి వచ్చిందంటే అందరికీ కూడా జలుబులు ఇక మొదలవుతూనే ఉంటాయి. మీ ఇమ్యూనిటీని పెంచుకోవాలన్నా, మీ బాడీలో ఉన్న అధిక కొవ్వుని కరిగించుకోవాలనుకున్నా, మంచి మేనిఛాయ కావాలి అనుకున్నా, ఈరోజు నేను చెప్పే ఈ హెర్బల్ టీని మీరు వారంలో 4 సార్లు ఇంట్లో తయారు చేసుకొని వాడండి. నేను చెప్పినటువంటి రోగాలు అన్నీ కూడా పూర్తిగా నయమైపోతాయి. మీరు ఎంతో యాక్టివ్‌గా పని చేసుకోగలుగుతారు రోజంతా. దీనికోసం ముందుగా పచ్చి పసుపుని తీసుకుంటున్నానండి. నార్మల్‌గా మీరు వంటలో వేసే పసుపుని వాడుకోవద్దు. ఇలా పచ్చి పసుపు దొరికితే మీరు ట్రై చేయండి. ఇలా ఉంటాయి పచ్చి పసుపు కొమ్ము చెట్లు. ఇది దుంప అనమాట. ఇక్కడ మీకు కనిపిస్తుంది కదా! ఇది పచ్చి పసుపు. దీన్ని వాళ్ళు ఎండబెట్టి పొడి చేసి తయారు చేస్తారు. అది మనం కూరల్లో వేసుకుంటాం. అయితే ఇది పచ్చి పసుపు అనమాట. ఇది మన ముఖ సౌందర్యానికి కానీ, ఇలాగా మనం హెర్బల్ టీస్లో కానీ యూజ్ చేసుకుంటే మనకి చాలా మంచిగా హెల్త్ బెనిఫిట్స్ ఉంటాయి. మీకు తెలుసు కదండి, పసుపు రోగ నిరోధక శక్తిని చాలా బాగా పెంచుతుంది. అంటే మన ఇమ్యూనిటీని బాగా బూస్టప్ చేస్తుంది అనమాట. ఎటువంటి కెమికల్స్, పెస్టిసైడ్స్ లేకుండా ఇంట్లో స్వచ్ఛంగా తయారు చేసుకున్నటువంటి పచ్చి పసుపు అనమాట ఇది. ఇలాగ ఒక చిన్న దుంపని కట్ చేసుకొని పక్కన పెట్టుకోండి. మీ పిల్లలకండి, ప్రజెంట్ వర్షాకాలం పిల్లలందరూ జలుబులు, జ్వరాలతో బాధపడుతూ ఉంటారు. పొడి దగ్గు, గొంతు నొప్పి, నీళ్లు మారుతాయి కదా. ఇది వచ్చేసి పుదీనాకండి. ఇక్కడ నేను మీకు క్వాంటిటీ చూపిస్తున్నాను కదా, దాన్ని బట్టి మీరు వేసుకోండి. చిన్న పచ్చి పసుపు కొమ్ము, అలాగే పుదీనాకు, అలాగే యాలుకలండి. ఒక 2 యాలుకలు తీసుకోండి. ఇది మీరు పొద్దున కానీ, సాయంత్రం కానీ ఏదైనా టైంలో ఒకసారి తాగండి, సరిపోతుంది. అలాగే ఇప్పుడు మన ప్రతి ఇళ్లల్లో మనకి దొరుకుతూ ఉంటాయి తులసిని కూడా తీసుకోండి. ఈ 4 పుదీనా, తులసి, పచ్చిపసుపు, అలాగే యాలుకలు అనమాట. మీకు పచ్చిపసుపు కొమ్ములు ఎక్కడ దొరుకుతాయంటే మీకు ఆన్లైన్లో ఈ దుంపలు దొరుకుతాయండి. తెచ్చి మీరు ఇంట్లోనే పెట్టుకోవచ్చు అనమాట. మీకు ఇది ఒక నెలలో దుంప అనేది వచ్చేస్తుంది, స్ప్రెడ్ అవుతుంది అనమాట దుంప. మీకు దొరుకుతాయి, కావాలంటే లింక్స్ ఇస్తాను, కామెంట్ పెట్టండి. ఈ మొత్తాన్ని కూడా మిక్సీ పట్టుకోండి, లేదంటే నూరుకొని మెత్తటి ముద్దలాగా చేసుకొని ఇలాగ పొయ్యి మీద పెట్టి మరగనిచ్చుకోండి. ఒక గ్లాసు నీళ్లు అర గ్లాస్కి వచ్చేంత వరకు మరిగించుకోవాలి, గుర్తుపెట్టుకోండి. ఏదైనా సరేనండి, ఇట్లా ఇంట్లో తయారు చేసుకునే ఏ డ్రింక్స్ అయినా సరే మీరు గ్లాసు నీళ్లు పోస్తే అర గ్లాస్కి వచ్చేంత వరకు మరిగించుకోండి. ఇలాగా చక్కగా మరిగించుకోండి. మీకు తెలుస్తుంది కదా అది అర గ్లాస్కి వచ్చింది అని చెప్పేసి. అప్పుడు మీరు స్టవ్ ఆఫ్ చేసేసుకొని దీన్ని చల్లారబెట్టుకోవద్దండి. ఎప్పుడైనా గుర్తుపెట్టుకోండి, ఇటువంటి డ్రింక్స్ అన్నీ కూడా వేడిగా తాగితేనే మనకి లోపలికి వెళ్ళినప్పుడు ఆ ఫీల్ అనేది, వేడిగా తాగితేనే మన మైండ్ ఇంకా బాగా రిలాక్స్ అవుతుంది అనమాట. మీరు వడకట్టుకోవచ్చు. నేను జస్ట్ పైన వాటర్ అంతా పోసేస్తాను అనమాట, మనకి కిందకి వెళ్ళిపోతుంది కదా వేస్ట్ అంతా. ఇట్లా పెద్దవాళ్ళు, పిల్లలు, వృద్ధులు కానీ ఎవరైనా సరే ఈ టీని తాగొచ్చండి. ఎన్నో రోగాలను నయం చేస్తుంది. కాన్స్టిపేషన్, మలబద్ధకం సమస్య నుంచి కూడా బయటపడతారు. పొట్టలో ఉన్న పురుగుల్ని కూడా నివారిస్తుంది అన్నమాట. దీనిలో స్వచ్ఛమైన తేనెని కలుపుకోండి. బయట అమ్మే తేనె కాకుండా మీకు ఎక్కడైనా మంచి తేనె, సర్టిఫైడ్ తేనె దొరికితే తెచ్చుకోండి. ఈ తేనెని కలుపుకోండి. దయచేసి పంచదార కానీ బెల్లం కూడా వాడద్దు, తేనెతోనే తీసుకోండి. ఇలా చక్కగా కలిపేసుకోండి. మీ ఇంటిల్లిపాది ఈ హెర్బల్ టీని రోజుకి ఒక పూట, వారంలో కుదిరితే 4 సార్లు లేదంటే 5 సార్లు ఖచ్చితంగా ట్రై చేయండి. మీకు మంచి జరుగుతుంది మీ ఆరోగ్యానికి. మీరు మొదటిసారి ఇప్పుడే నా ఛానల్ చూస్తున్నారా? అయితే సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. ఇటువంటి బోల్డ్ అనే వీడియోస్ నేను మీకు అందిస్తాను. ఆరోగ్యానికి, అందానికి మనం ఇంట్లో ఎలాగ తయారు చేసుకోవాలో అన్నీ మీకు చూపిస్తాను. ఈ వీడియో నచ్చితే నేను చాలా సంతోషం. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. టేక్ కేర్. బాయ్. థ్యాంక్ యూ.